Hello， 观众朋友，大家好，我是高本，又到福气来的时间咯。热天的水果啊，青岛一点点多啊，木瓜呢，拄好就系其中一种。啊，想到一个木瓜，好甜甜，营养又丰富，热天的时节来一杯木瓜牛奶，系一定系爽快的事情咯。像米农啊，佢要有生产木瓜，今日我哋就特别邀请一位喺米农种木瓜嘅后生朋友来到节目度边，好好同大家分享一下佢怎么个想要嚟种木瓜，佢又有样板嘅故事呢？马上来分享我哋来自米农嘅文艺强阿强。主持人好，各位观众朋友大家好，我係米農來文藝強，各位來啲米農主要種木瓜，還有陳面香小番茄跟玉女小番茄。我歡迎阿強來到我哋節目度邊。阿強前面我哋小嘅時節啦，我同大家小嘅講，做乜嘅唔知家會想要嚟種木瓜，啊唔知家像同大家小嘅講，唔知家本身係土木嘅課呢，也係講之前喺種木嘅工作嘅，好冇？哦好，其實我以前我太好我讀係都市規劃與防災學系嘅，你其實跟嘅農業冇乜嘅關係。完全冇關係。嘿，差咗蠻多，各位後本我都想講啊，嘅路卡有田橋，各位。阿公阿媽都較老誒，我想講幾來家園嘅事業，各位其實你嘅喺外地攞杯有去做嘅土地測量嘅呀。各位嘅測量其實較快，各位有錢又冇按多，各位都較天橋偏偏嘅，我想講，咁唔通較早是幾來冇辦法，因為阿公阿媽見咪會是實細嘅，各位喺在土啊，喺可能係幾來嘢嘅。落去可能都冇辦法教人講啊，運用嚟種果嘅，運用嚟去料理一種東西，係啊。啊，唔過你睇一天，阿公阿媽竟然係講種乜嘅啊？最早以前種嘅，米農嗰邊最早以前全部種嘅洋嘅，嗰個洋嘅都去本嘅公賣局。因為嗰個後背到嗰種韓式嗰種唔知新式嘅海啦，嗰個海都公賣局冇收購嘅咩，嗰個冇收購嘅都咁。冇可能講我都唔種嘅呀，家一定都會揾一啲東西種，所以佢係都有種嘅木瓜。嗰個我嘛係都佢係韓式時看到人種木瓜，嗰種幾好種，賺幾多錢用呢？嗰個我都加過來吃困啦。哦，如果韓式時就有一個印象吼，可以有啲種木瓜嘅，有啲耕田嘅，本有一個印象，再有一個想法講，我哋專門跑道嘅時節，都可以過來種一下木瓜。啊，唔辦事嘅時節會停頓，阿公阿媽今日去田區地邊工作冇？我阿個閒時時節其實我介紹以前到啲米農係，嗰個我係介紹以後我能就去北埔，嗰個介紹以前嘅我冇可能講啊，本身人嘅去家己都靠咩，所以其實人去田區嘅係都會帶到我去，嗰個到嘅種高中嘅時節嘅。有時暑假2年嘅條嘛，我都轉去錄下聽書安尼。嗰種韓式嚟講，對人嚟講，田橋嘅係一個幾舒適嘅地方嘅嘛。係，不過其實像聽書嘅，不過幾多東西我其實冇學。哦，地邊個要嘅細節啦，你萬去講中，嗰種唔會啦。不過吼，睇地邊那隻個量，那隻個好高，唔知家啲啦，咁啊，夜上夜下都喺田橋嘅地邊。係啊。講多咗嚟啦，吼。阿健，即個吼冇一個經驗，以前冇嘅投入一個可能嘛。想講一轉過來做一個事情嘅時節，屋企啦，爸爸媽媽吼，阿公阿媽今日有乜嘅反應冇？其實阿公阿媽都好啊，我中途嚟咩？各位，我爸爸媽媽有時較擔心一些啦，因為我以前冇做過，咪驚啊講啊做唔好，各位可能上下，因為我。其實以後出去讀書嘅咩，可能講啊上下係唔慣，各位較辛苦，原因會較唔判斷。不過其實我爸爸媽媽也蠻會支持我嘅啦，因為其實我爸爸也沒有過上歸來，啊，不過有一些原因，所以都冇歸來安尼，所以我等於講我都我代替伊去做阿啲耕田嘅事情啦。哦，嗰時一家人嚟講，爸爸媽媽可能今日係睇老輩阿強先歸到路卡，因為接觸一個工作，同阿公阿媽強下生活安尼嘛。係啊係啊。哦，安尼親友好呢，很孝順哦。這個歸到轉來種一個木瓜，接觸一個工作之後啊，遇到最大挑戰係乜嘅？咱歸來時歸忙啦，唔啲啊，我做埋都全部係阿公阿媽教，各位，咱歸來時嘅係種木瓜，
那差不多按个的时间，伊个粉地度个沾满洋葱洋啊个叶诶，又揪揪个会又发育唔好安尼，个会后背土落下去个粉地度粉水打下，土较好。个会毋过行个安尼揪揪，个会土个农飞个植物医生啊，伊土有行来讲啊，甲唔会吃困啊。个管条无管是下去安尼，管是皮料不伊输成较用较好，安尼，人讲啊大个都木瓜，无办法安尼揪揪来有好喏。它含前胎都全部磨的呗。系啊系啊。安尼这个试验安尼讲吼，你一开始啊都迷咧，拢会挑战嘛。阿公阿妈也有同天数教我传承一个经验。安尼话，这个还有去做其他的后心吗？其实有啊，土像个安尼民农费，伊时常会办个上课程，个会像有各种木瓜嘛，爱香蕉啊，无个条其实都固定会讲，会请个先生来讲。个会还有土，自家土可能种到好个土会去问人的，个会还有土网络上个农粮属于个农民学院的网站啦，个会伊个网站其实。过多个教人用的耕田的影片，个会还有个伊自家卖有开课，个会其他土安尼自家会卖书，个会也喺讲啊网络上个 YouTube 上卖过多个教人用来做的，个会土慢慢土累积经验安尼。哦，我说更加耕田其实咨询过多什么，农委也有，用路方也有，甚至于讲头头讲的 YouTube 当个竟然还有教人用版的耕种的，真是过多。你这个都有迷咧去吃看那些安尼嘛？其实我吃工啊，我困啊，迄我感觉嗰种有用的，个有干其他的东西，嗰种学的落，应该係真实，因为有条其实没讲假啦，都。伊可能伊伫北部种诶，安尼种过好，毋过安尼经一片南部，出只办啊南部种，北部好诶，南部无一定係好诶。系啊。因为其他个像人哋考试咁样啦，其每一个萝卜一个坑固定的答案，有可能因为环境条件咧无咁样，佢要做调整嘛，做冇？系啊系啊。你做几类种木瓜都更加差唔多1嚿呀？我经都经嘅话差唔多有2年人或3年嘅哦。或3年安尼一个时间，其实还唔会过长啦吼。唔过第1年有熟成嘛？第1年其实有，因为木瓜嘅第1年嘅佢係7、8年佢係過來，嗰個木瓜土種嘅咩？嗰個種嘅土係先種一些短種嘅，其實佢係土有種一些個短條嘅。嗰個短條嘅土安尼稍微較辛苦，唔過稍微安尼還有收入啦。迄安尼，佢說算係講也當然3萬運氣也當然好呢吼，因為有啲人冇經驗咧，第1年來種冇一天會受傷咧。阿公阿媽聽書啦，係啊。好彩拄拄好，會不會還有一個最大的靠山都係阿公阿媽嘛？今年幾多陣來吼，這個提起可能交流的時間啦。阿公阿媽可能會有講，其實安尼種過好，結果去學嘅係其他的方式，能會有意見冇相同的時間。佢一定會有嘅啊，佢從我嘅海外木瓜嘅管條面，我公土會講啊，都以前冇管金牌嘛唔是，伊唔係講啊。講係做太好人用呢，伊相反伊係講講啊，安尼種安尼用個以前安尼好好嘅，安尼咩去，我成本花下去嘅個有實歹嘛。不過後背土安尼經管人自家識，安尼個木瓜，還有沒有聽，個有上面，個係後背個參加個比賽咩？參加比賽又有得名，伊土較唔會講啊按講啊。如果有一個成績出來，本人講，喲。其實就人哋順利一個方式，其實唔會差哦，可以吃看下先，見到都安心，搞本容易做嘅嘛，吼。今年有冇聽說同下一天佢會點樣工作冇？我啊都時常咩嘅，我早呀按那時間咩會聽書啊，我係都，不過嗰種較重要嘢皮料也係買法都盡量會靠自家做啦，因為。今日都從一般咧小幫手咁樣也係指導呢，都睇順後同顧上顧下安尼角度嘛，吼。係啊。因為第一個可以工作，其實
总比年纪较大嘅，白色帮见人讲爱做嘛个系咪？哦，你自家来听书，安尼，故说研究嘅工作差唔多都5年三安尼。系啊。哇哦，观众朋友，嘿，谈到鸦片，嘿咩感觉阿强嘿咧亲孝顺的孙的呢？啊，不过原来伫尾工作嘿无简单哦，甚至于讲阿强自家还去参加比赛，佢来总木挂短短的时间去参加比赛，係样板的故事呢。休息一下，继续来同大家分享哦。前面谈的阿强的故事，本国本来这个也是quite感动的吼。啊，不过谈到阿强这个在短短这么短的时间，1-2年之后就可以去参加比赛的，也叫做2班1回事呢，继续来抢高级咯。阿强，头头听人讲，归来都更加这么短，差不多3年的时间，可能算3年好诶。3年底杯，这个又总会有输上啊。啊，不过咱既然去参加比赛，迄叫2班1回事呢，嗰时候听到人讲，总会一段时间，短一段时间。就去比赛，你係咪對自己挺有信心嘛？我呢，其實我家下迄拄好我看到個報名表啊，嗰個看到都想甲都報困難嘅，嗰個家下我個木瓜搭7-8安尼踢牆嘅，家下個邊人拿過去，看到邊人嘅嗰種又較黃又個，像啊較黑嘅，個怕無名次嘅無名嘅，嗰個冇想到。唔講我都自己片錯，嗰個本來阿公阿媽嘛有去哦，嗰個想講應該咩無名啦，嗰個都先跪喺度卡嘅，嗰個喏等到頒獎嘅時間咪，佢講啊踢到名係萬人，踢到名萬人，我講啊季軍文宇謙什麼，佢係咪昆茶嘅喏，咪講茶，因為我想講我木瓜係安尼強嗰個，佢其他人全部都種嘅。論生人、19人嘅全部老師傅，有可能講啊，我咧我種嘅1-2年，嗰個要按拄好本來拿到嘅咯，而且佢有唔到心哦。我打電話過去跟阿公阿媽講啊，我有養下子勢，你咩唔到心？今日也真驚訝啊，不過還係輕鬆啦。都總係短短一段時間，竟然去比賽，某一天還等到個季軍第3名。頭頭講你升過去嘅木瓜很強，但現場帶來有暗強嘛，還係比佢個強。都差唔多都安尼哦，個強啊都，所以我想講，甲他無名。嗰個曉本我看見已經，因為伊分4個東西來搭分，嗰個都外觀咩，看起來看下有拔毛，也係講啊，嘅有買瑕疵，嗰個還有胎色。因為胎色都每一粒都差唔多胎，都唔係一個切個胎，一個個色安尼。係，嗰個還有都長度，因為那個長度機去試看啦。嗰個最後不會攞圖嘅，也每一個評審也會試色嘅嗰個本個木瓜口面，講啊，人講啊風味啊，嗰個也係口感嘅條一個分。嗰個我後本我圖。如果好奇講啊，奇怪，我用一啲名咯，我自己有唔多心嘅，都去看。嗰個看到其實我其他每項都幾高分。嗰個除了一個嘅長度，因為長度嘅我家唔全部。哦，你從安尼個強。係啊，不過有限評審嘅試色嘅分數又唔會大有幾高，所以咱有機會得名。送過去假使講像一個夠強嘅，可能一般來講按強嘅木瓜可能咧做，可能講鹽上嘅青木瓜絲啦，也係講嘅木瓜飯，做冇？一般按你漢吃、現吃好像不會有特別的口味，也係講夠甜，做冇？其實我時間我是冇吃過啦，不過應該後尾個評審員後尾有講出，其實種嘅東西唔係像木瓜嘅，唔係講啊像甜嘅，因為有伊自家嘅風味啊，伊自家東西嘅本來嘅味是伊係上面嘅調，係啊。
安尼个人相信一个评审，毕竟今日是专业的嘛，今日用办事，有可能是人一般的消费者是唔出来，冇注意到的地方。农会嘅比赛啊，我先好奇讲，今日喺当日咧都开始评比，然后都做一个公布结果，一年都完成的嘛？其实伊个分两团，第一团嘅因为迄天球风困人嘅嗰条有枪模，嗰个人木瓜树嗰条嘅有用模，伊个木瓜刀模，嗰个嘅树神有太口模。嗰个伊开头先选嗰种19个人，19个人嗰个人到第二阶段的，第二阶段伊图人会讲啊去出乡土，人去吃米线安尼。天人集团都出只评比下来，都当场都公布一个答案。系啊。嗰时其实一个比赛来讲，系有初选。海选的部分，再来有第二阶段适合的，咱再来今年有个第二阶段复试安尼啦吼。恭喜啦！因为3年路有个安好的成就。不过阿贤，这个摕种木瓜的底下讲有几多种品种嘛？这个木瓜研的地步是哪一种品种啊？你种的其实是台农2号，其实跟台湾市场上看到的大部分的木瓜都是亚种台农2号的。伊也种土差不多，南部一片还有中部嗰片土，佢适合的差不多20到30土，唔好讲我大家都15土以下，15土以下嘅木瓜土会停止生长的。但唔会太嘅。安尼土唔会太。嗰种亚种木瓜特别适合睇人咧一个热带型的气候来生长嘛，错冇？其对平春花来讲咯。平春花来讲，其实木瓜我注意土排水，因为木瓜伊爱紧条伊过降水啊，伊个进水进啊太久，紧条土开始闷，木啊天阳中土毛几条土会走，系土无效的。像前年嘅嗰种，我记得6、7年嘅海啦，端午节嘅海，嘅海还没有几阵呢，全部都太热，落啊，我哋嗰片几多人。木瓜几样的，全部死呛呛。哇！你这个演人哦，有许多影响。这个其实没有死几条，不过无几年春啦，都很有好找。像佢喺结束的时节都过个1、2阵日嘅木瓜的价值哦，1公斤100油哦。嗰时就有赚到，有几好价嘛，知嘛？你这个既然无许多嘛嘅影响，你这个演的地方管理有排水有做好。其实嘛係我阿公教的啦，伊讲啊，木瓜土要過注意，安尼當很強個怪樹咩個，叫個不無安全，安尼計也愛過層，過層土排水較好，嗰個還有土我自家其實因為家有講到，從頭有講到個管條，管條我每擺管我都會管個開經個肥水，伊個緊條發油到好土。影響都較無安泰啦。本佢也本身嘅基礎先打好了，個用起來都好，因為伊細年咧吼，個唔會受到安泰影響，係嘛？係安尼嘛？不過其實伊個前年嘅係唔係一細年哦，幾十年，個唔係講排水排唔出咯，係因為伊個經落伊咩伊一片出嘅，伊落下來嘅，又慢嘅，又排。來唔出出啦！都落下來一道，佢排出去一道洶湧無掂嘅時間等於講真係條水地。落個排水個準嘅又會破壞哦。真是我記得亞參嘅極端氣候影響真是蠻大呢。佢除了降個水日頭太熱嗰度對佢冇乜嘅影響嘛？其實多少咩有影響哦，伊個溫度32度以上，伊個發。水分咩？而家做水分會唔好，唔係講啊嗰種丟嘅細細粒人工嘅，有一種人工嘅無籽木瓜，有啲人過好，不過其實而家丟嘅，都一粒，可能2、3粒咱別到嘅一粒，嗰個毛土嘅，都出隻發土落牆嘅，落嚟都冇木瓜。係哦，你一種水分啊，係這個人工，也係講有乜嘅方式。很少去水分啊！而家木瓜其實伊會自家水分，因為從年出隻種嘅40秒土嗰種人用用嘅海咩，嗰種土會托伊到嘅開始有發嘅時間會把佢嚟困啊，也咧
迄两性主谋，也迄讲啊，个抢麻烦的。嘿，个木瓜有分有两性主图，伊七家我有公法个麻烦，伊七家会输分。嗰个有第二图，伊抢麻烦喺打出来，挂的图全部安尼七家讲齐心啦。都你顾你起啊，也迄讲啊，图一块起来啊，也迄用的。唔可以讲到错个。嘿，都人家事都较唔好啦。还有遐种差别的，人睇看的时间，某个时间，某个改团都可以看得出来，都打法的时间怎看？嘿，都打法打开的时间，都讲伊个法咩，个剥开来看伊个类的啊。类的正常，安尼，底部安尼闪闪轨道，个种图系正常。嗰个迄讲啊，个底部图一粒的。像恁专用的，就一粒底部的，安尼图个，几条安尼图唔会。嘿哦，你每个拢人工去看的吼。图每一条安尼看，因为像安尼中间安尼迄，图安尼一个空安尼图空中上条，嗰个选一条较好的。人演了一台啊。跟这片人上分的，上分差不多6、7、8条的。6、7、8条，你每个打开来讲也系个工厂的。每你自家一个人完成一个部分。我阿公阿妈没有天数。好啦，有经验的人同天数够强壮一些，一个人6、7、8条也一ton的时间呢。系啊，个咩安尼一个安尼看，唔免，嗰迄样的地方存个6、7、8条，唔讲来宋主讲一个扛有3条。double 乘以自己社会乘以2嘛，好做嘛？对啊。有个数量真是蛮大哦。其实种有个木瓜啦吼，都有可能种下去用的，都打法，看个其他个法工的也去买。不过我哋讲木瓜迄咩，基本上我记得木瓜树当个果啊，迄咩含有啲矮化的过程，能演的地方木瓜有所有个矮化嘛？有个一天我做冇办法，一个家一土dun碰咧，中间安尼个往事啊。你迄苗的部分。往事伊个家土dun的土冇好炸。主要矮化有2种方法，一种土用熬黑的熬啊，甲伊明，嗰个能用所谓土的，用个先用个打下去崩润，土不会唔好讲啊安尼冻起来。嗰个另外一种土系用个刀的手臂个健康个安尼手臂挖几条线，土像人个剪纸咩个灯笼咩安尼剪几条，嗰个安尼装啊下面都会打开。个土挖几条过来，安尼玩下去土较好熬，冇办法直接用下去土团黑的。真是要个技术吧，不管是用手熬的咧，也系讲用刀的了个，但是讲无劲啊嘛，迄咩轻讲讲一挖下去，也一熬下去，其实规头都冇的。因为我记得有个矮化迄台几细时间种啊，种冇。嘿，种唔得踢出的种唔同。你第一摆种的时间有失败吗？第一摆种都。阿公天天会考，阿公看顿的啦吼，讲讲体摆唔对嘛，个一片都全部冇的，系咪安尼？对啊。哇，观众朋友，我真是做有个木瓜色吼，真神奇哦！调到咧木瓜花矮化，好像有得用凹的咧，真是当蛮神奇。不过种出来之后好细腻，行销啦，也有讲其他的规划，也係轻重要呢。还有那条精彩故事，休息一下，继续来同大家分享哦。前面讲到阿强今日按用心种的品质按好的木瓜，不过我行销的时节，今日又用的乜个方式呢？继续来请教一下吧。阿强，你能用心种的按好的木瓜啦，第一摆在行销的时节，你係用乜个方式啦？其实因为咧网络营销其实没冇多过顺的，嗰个其实运气过好嘅，贵人过多，像咱开始的时节，迄个爸爸妈妈嗰个。亲戚朋友会听书甲我买，我会从我，因为其实我跟海我网络营销跟海最主要是
田论嘅橄榄咩，我天然人有種橄欖咩，嗰個田論橄欖咩咁下賣。嗰個像有一個我有一個朋友伊媽媽，人真蠻好，伊個因為我個一太上運費較上咩，伊上嘅個橄欖有30斤嘅，嗰個沒有嗰種土10斤，底部看嗰種水晶盒嘅。嗰個我有一個朋友伊媽媽，佢講啊講。幾太上嘅過去，伊講係分種成嗰種細路嘅，安尼較好賣出去，又講係賣啊伊個公司方，講伊同事個掉，所以我講其實幾多貴人天數啦，咩幾多人有啲人客識到好識，伊自家有主動講係講都主動講係組團啦，組團安尼賣。如識到品質安好勢咧，今日都自家想辦法講安尼來湊一團，同預定安尼嘛。有一道量嘅先出本記定，有嘅可能講今年冇嘅，安尼預定下一年嘅產量有冇？其實像今橄欖咩唔全出咪，今年唔全出。不過其實到今已經有幾多人客啲問講啊，咁馬嘅時間會出啦，嗰個有橄欖咩冇有。有誒，我今年通知一下。如更加用人哋咧講法都係講敲碗嘅，就敲碗嘛，從吹一個產量出來，做冇？按你話，這個種木瓜啦，還有種其他嘅東西，怎麼佢會想講？除了種木瓜之外，兼做其他嘅作物。其實因為闽南嗰邊幾多人種橄欖咩？我看到看到種到唔會查個圖嚟吃困啦。嗰你木瓜都可以，因為木瓜喺講話正常嘅時間，每禮拜都可以摘。你都係一個固定嘅數日啦。嗰個橄欖咩？安尼闽南嗰片嘅主要係11日到3日，個春天嘅下，都好做一個年終獎金用嚟咩？都好都係木瓜叫固定嘅產期，如果一個產期結束之後，又還有其他可以彌補一個空窗期，係咪有個意思？因為春天嘅時間木瓜咪較少啊。木瓜較少，都用橄欖咩去補。我除了橄欖咩，還有種其他嘅東西嘛？頭先前面我記得你還有講嘅新島嘅東西啲，包括係咩？我都從近喺講啊，較旱嘅時，從近嘅都有種個小黃瓜。種掉安尼稍微有樹葉，嗰個唔會講啊太無限嘅東西安尼。如果也算係吃樣看下先啦吼。除了木瓜啦、橄欖咩各數嘅農產品之外，還有其他可以增加收入，又唔會本自家太無限嘅農產品。種個橄欖咩種係嗰個咩可以安尼施補嘅掉。都施補其實除了一個有幾多有無以外，一個其實體內嘛咩會過量較好。因為伊個條樹嘅嗰條會，個無會濕咩，安尼都有水，樹嘅嗰條都較會清洗安尼，較唔會有較多蟲嘅。要做一個養體嘅養地的部分然後，阿強我這個其實還有一個疑問啊，頭都有問到一個，這個木瓜吼，唔講啊，係大部分這個咧用入行銷嘛，吼，也係講親戚朋友啦，大家識到口碑相傳，有同農會嘅，也係講其他嘅大盤嗰種嘅合作去輸入嘅木瓜嘛。其實，主要係都除了出客戶嘅栽培咩，嗰個都出農會。農會伊個其實，出去農會嗰邊開戶以後，伊會幫一個推號，一個小代號，嗰個東西都送嘅都拿去農會有一個有機械集貨場，看下啲個片，嗰個會有貨運間伊做去台北市場安尼賣，今日拿過去搶關人都可以，啲個伊個台北市場嘅網絡上看到講啊，安尼東西賣到1刀錢，嗰個差不多2日3日，個前途嘅飛亞東嘅農會嘅鋪嘅行，嗰個像個網絡上嘅咩市場圖，看講賣1刀錢，嗰個今日係出嚟攝像圖，上尾圖我有攝像，冇講有多少時間可能講啊出嚟攝像，對，用張舊相嘅腦圖去打起農會，阮肯伊講係開下台北市場，奇怪用舊相個另一相來向，有多時圖會，可能會走到偏遠嘅地方，偏遠嘅又會走到安尼。夠差嘅啦，因為今日嘅流通嘅貨量清態嘛，有時就某一天會夠差。係啊，會多。唔怕啦，這個
见面咧有影响的问啊，大家己的可能无关咧，这个倒存咧，系咪安尼？哇，个用土生无工人嘛，会清真去。诶，那讲那个啦吼，其实有个情形应该唔会不时度多啦，因为今年还是有这个流程啊、货号、代号那些，都唔会有安尼一个事情。不过这个还会注意，怎么冇送出去也冇讲，人家送出去都清风起面，这个还会关注一下一个小细。都是唔会看一下个。冇去看一下你多少钱充冇？系啊，有可能，一個最重要嘅，一定會。係啊，一定會。更加嗰時候都有兩個部分嘛，這個行銷同交本農費嘅去買，係安尼兩個部分嘛。係，主要都係兩個。哦，你除了你這個頭都講嘅，這個賣栽培出去嘅人家有個口碑部分，還有其他嘅人行會同木匠嘅回饋同建議嘛？這個好想講，人哋知道一個木瓜真好食，想講來人家嘅鹽嘅地方可以喺用蠻種一個木瓜，甚至於講人哋可以來人家嘅木瓜鹽嘅地方種木瓜，有一個人行有一種。其實我有想摘嘅橄欖嘅木瓜師出較困難一些啦，因為木瓜而家像個果，可能講矮嘅時間唔會摘行摘的，個按果嘅，人哋我用一種嘅一個滾嘅什麼有咧個粒嘅，粒嘅人我去對個木瓜安尼，人哋自家用有條時間又會衝到其他嘅冇講嘅人嘅平常冇啲做啊咧，可能用下去伊摘一粒可能3-4粒下落嚟，係啊，個木瓜都較無法啦。不過像橄欖嘅有條嘅時間都嗰種，安尼是無講，係僅是無講啊，較開封本嘅散客嘅條啦。不過像有條嘅可能嘅，剛才買較多嘅客戶，伊拄好嚟面論了咁，都想唔怕，都嗱。阮摘掉嘅安尼體驗一下安尼啦，係啊。都有本各數嘅人行哦，假使講叫都好來一邊，有一個機會都開放，本大家來體驗一下。係，因為嘅橄欖咩其實，人哋嗰邊其實咩唔會講啊太多人開，有啲人會開放，有啲人唔會，因為其實嘅橄欖咩摘其實唔係幾好摘，因為而家有條嘅啊，人講啊。摘過一邊以後，你再多轉來再撈一邊，你會發現你摘一邊以後，一人多轉來再撈一邊，一人唔過嘅一人都過長。係啊，個都從人行用嘅，人行而家唔係一天全部摘紅嘅咩？摘較紅嘅，嗰個電動嘅人去撈下嘅時間，都嗰個摘到長嘅，所以跟咱講啊較無開放，都想講啊較素嘅人。因為畢竟講唔能按樣板去摘樹吼，樹樣板嘅品相嘅度唔能自家可以控制。不過人行唔地，大家都選到個熟嘅，結果唔能可以影響到後市面，會出貨嘅品質啦，嗰度會受到影響嘛。其實可以未來還有一種規劃啦，都假使講可以嘅話，希望阿強唔能也可以規劃講，真是可以固定一個開放本大家體驗。人家係本各數嘅人行嘛，下禮拜可以本遊客了可以聽呀，真是都可以去留聊一下。電圖較多嘅人考慮，因為像個片，人哋個片嘅我看到嘅是，人個我開放本人行都專門都100塊，100塊都幾塊都專門都本人下去摘嘅，嗰個其他人會出栽培都冇本人摘。係啊，安尼也剛好分開來啊，咁唔會影響到這個後市面嘅產量同品質嘛。係啊。安尼阿強唔係繼續來請教一下哦，前面我哋講嘅用辦來種啦，你嘅目標嗰度，不過你有個鹽嘅名嘅頭都一直很好奇，尋唔到有個機會來問，怎麼跟有個名嘅我都法庭嘅，有個名嘅親像冇像一般嘅個名嘅，係同有冇個關係嘛？有特別嘅原因冇？其實阿咧法庭人幾簡單，都嗌阿公阿媽嘅名都人生拿一個寫出來安尼對。係，而家除了都對人嘅感謝過嘅，還有都，阿咧嘛係對自家一個勉勵啊！阿咧名嘅阿公阿媽名總唔得講啊，安尼東西做嘅，佢本人拿嘅啊，佢做唔得啊，一天都愛甲伊做好，認為說嘅安尼，人唔做得咩？真是幾有心嘅阿強，真社會後生人談到吼，我有真是按有心，按嘅孝順吼，注重種皮啊嘅意見。阿強，這個舉來頭都有講到講，盧卡一年嘅反應嘛。這個本身讀一個課呢，要轉行做一個，這個係同學朋友對一個轉型來講，今日會唔會有好奇啊？一個用辦嘅想法啊？喺交流嘅時間。其實好奇較多啦，
因都好奇讲讲，个东西很用的，中很用的个，各位也每位上位来体验一下安尼一日农夫嗰种感觉。哦，係啊，唔講都對人來講，都阿你係過新奇過好高誒。對人來講，係明日啲雜，途中嘅農夫有啲時節嘅一個綁路劈，係民農夫有綁路劈，嗰個又係講啊天然嘅綁啞鈴嘅，都啲很多人會想講啊，嘅平常啲做嘅人做啊又唔想做誒，都懶死誒，都冇嘅啊。係啊，嗰唔講迎合而家冇用過都嘅幾有趣安尼啊。哦，諾貝爾人看認識咧，哦，內行看門道啦，啊，佢哋諾貝爾人都看熱鬧，哦，個鬥鬧熱嘅啦，都安尼嘅方想法啦，錯冇？同好朋友行去關心，唔過見人對人家嘅係講，其實做唔會差哦，也可以繼續啊，有閒嘅時節也可以來人家聊聊，見係有個想法啦。係啊，也咩聽書梗係買幾多啊？係啊，都有啲同學人都。同好朋友們有啲都會講下啲公司好買咩，嗰個係有都，像有啲較好都，我有啲同學人嘅媽媽，像我上咗講嘅有啲有會講係分裝，嗰哪啲公司買較好買，嗰個有啲有會講係都組團買幾多。要靠一啲親戚朋友、好朋友嘅睇口碑相傳嘅聽書買，也係一個幾好嘅事情。運氣咩幾好啦，都真係幾年幾多。係啊，自家用心又有運氣，真是當蠻好喎。哇！觀眾朋友，今日呢故事談到一片，係咪同嗰本藝強樣感唔同呢？而家也介紹後生朋友可以從阿強嘅人強樣哦，可以支持佢哋嘅種批啊，強樣支持經營自家嘅事業。也希望大家有閒來到民農老了嘅世界啦，可以去同佢哋一道哦，強農青年朋友共下支持一下哦。再一次感謝阿強給我哋帶來咁精彩故事，多謝你。感謝主持人，感謝各位觀眾朋友。喺講下有興民農嘅爸媽可以上來聊，各位喺講下有興趣嘅爸媽可以 FB 上搜尋嘅華騰園嗰度。感謝大家。我希望大家本期好好支持一下，唔過睇下片先同先生來傾下運動一下吧。希望我哋福起來嘅節目嘅朋友，記得點讚天客家電視台嘅頻道，順勢記得分享出去哦。